డాక్టర్ గారు మీకు ఇంజెక్షన్ వేయమని చెప్పారండి. 200 ఇవ్వండి. 1 minute. సారీ అండి, నా దగ్గర క్యాష్ లేదు. ఇంకో ఫ్యూ మినిట్స్లో మా ఫ్రెండ్స్ ఎక్కడ ఉంటారు, వాళ్ళు పే చేస్తారు. సారీ. తీసుకోండి. నువ్వోడే నాన్న, అది నీ డబ్బులురా, నీ దగ్గర జాగ్రత్త దాచుకో. మీరు తీసుకోకపోతే నేను డిన్నర్ చెయ్యను. తీసుకోండి సార్, లేకపోతే ఆ పాప నిజంగానే డిన్నర్ చేయదు. ఇదిగో అమ్మా, తీసుకో. వద్దు అంకుల్. ఏమైందిరా, ఇందాక ఇచ్చావు కదా నాకు, ఇప్పుడు తీసుకో. ఇప్పుడు నేను మనీ తీసుకుంటే మీరు మర్చిపోతారు. అదే తీసుకోకపోతే నన్ను గుర్తు పెట్టుకుంటారు. అయినా నీకేమైంది? నువ్వు ఒక్కదాని ఎక్కడున్నావు? నా తలలో ఏదో బూచిందంట. బ్రెయిన్ ట్యూమర్ అనే బూచంట.